พี่น้องเอ๋ย หันโสตะฟังขำต้าน จารย์ครูพงษ์ลูกบ้านป่า ฟังผญาบ่อนสิเว้า บ่แม่นเตือนเจ้า บ่แม่นสอนเด้อ ผญาแปนตื่มตอนป้อนส่งกระจายเสียง หวังแต่เพียงเตือนจิตมิตรเกื้อเสมอเพื่อน ฝากมาเตือนอย่าเคืองข้า ไขวาจาเรื่องดีชั่ว อย่าว่าไม้แก่กว่าหลัว จั่วแก่ก่อน เถระเจ้าเลากล้วยแก่ก่อนปี สมมุติว่ามื้อนี้เจ้าเป็นผู้นอนหลับ จารย์ครูพงษ์สิเป็นคนปลุกให้ตื่นตามาเห็นแจ้ง พอเป็นแสงเป็นส้นให้ลางคนได้เห็นฮุ่ง มุ่งสิเตือนเพื่อนญิงชายอ้ายน้องให้ปกป้องพ่อแม่ตนซั้นแล้ว พุทธองค์เอกต้นผู้พ้นจากสงสาร สัพพญาณดวงดีวงศ์กวีนอสอนไว้ เรื่องลูกแทนคุณไถ่มารดาเฮาเฒ่าพ่อแม่ เพิ่นแปลไว้ห้าข้อ สิขอเว้าเล่าพะเดียง ข้อแรกพ่อแม่เลี้ยงให้เฮาใหญ่เป็นคน มนุษย์ชนทั้งหลายลูกต้องหมายสนองใส่ สมกับมารดาไถ่ถือพาคาท้องใหญ่ ไผบ่ปองตอบใส่อย่าหวังได้ฮุ่งเจริญ 8-9 เดือนนับว่าเยินเกินที่สิทนไหว แม่ก็ยังอดใจนั่งนอนทะลอนกัน สิ้นซาตาอดสาดั้น ชีวิตเข้าทางตันได้อดกลั้นน้ำตาหลั่ง ได้แต่นั่งกอดลูกน้อยน้ำตาย้อยบ่ปล่อยปา ผู้อื่นฮักท่อฟ้าบ่ปานพ่อและแม่มารดาเดียวได้แล้ว ลูกอย่าเที่ยวสอพอหมิ่นท่อสิบกพร่อง หมื่นคนแหนแสนคนย้องบ่ปานคำพ่อแม่ด่าเฮาเด้ ผู้อื่นจ๋าเว้าออดอ้อนบ่ปานค้อนพ่อแม่ตี ส่วนข้อสองเพิ่นซี้กิจพ่อแม่ได้วางแผน ลูกต้องอาสาแทนเพิ่นชรากายล้า ลูกต้องเห็นคุณค่าการงานดอกสานต่อ กิจการแม่พ่อผู้เกิดลุนได้รับช่วงหวงไว้อย่าหมายเมิน โลกจั่งยอยกเอิ้นว่าเป็นลูกกตัญญู อย่าดูดายหลายเด้เวียกสิเพพังม้าง พ่อแม่วางให้สานส่วนควรสิเอาใจลำ ลูกแทนพ่อหน่อแทนลำ คำโบราณเพิ่นบอกไว้อย่าทำให้ดอกเสื่อมเสีย ข้อที่สามแม่นเลือดเนื้อแนวเผ่าดอกวงศาคำเอ๋ย ต้องบูชาเสมอเศียรเสื้อซุมสกุลไว้ ควรภูมิใจราษฎรเต็มขันสายสัมพันธ์อย่าได้เบื่อ นามสกุลโคตรเสื้ออย่าลืมเหง้าดอกเผ่าโต เพิ่นว่ามีดอีโต้มันบ่ฮ่อนเป็นขวนได้แล้ว อย่าให้โพ้นเป็นสวน ท่งกุลาเป็นนาเฮือ ฮักษาวงศ์ตระกูลเสื้อบิดาเฮาเฒ่าพ่อแม่ อย่าสิแว่จากพี่น้องหนีไปย้องผู้อื่นดีเด้อคำเด้อ ข้อที่สี่นี้ความประพฤติให้เหมาะสม ตั้งใจเรียนเพียรศึกษาหมั่นสมวิชาไว้ อย่าเป็นไฟลามไหม้เผาผลาญบ้านช่องเด้อ การกระทำเรื่องบ่ดีบ่ถูกต้องอย่าไปข้องเกี่ยวมัน เพราะว่าพ่อแม่นั้นเพิ่นหวังเพิ่งบุตรตาตน เลี้ยงใหญ่มาเป็นคนสิมอบมรดกได้ พ่อแม่วางมูลให้สบายใจลูกบ่ซั่ว แนวลูกตั๋วเฮ็ดถูกต้องคนกะย้องว่าดี แม่นบ่พี่น้อง ข้อสุดท้ายนี้ ยามเพิ่นมุดมอดเมี้ยน ชีวาชีพสังขาร ลูกต้องบำเพ็ญทานก่อกองกุศลให้ อุทิศอานิสงส์ใส่แทนคุณผู้บุญลื่นเด้อ สังฆทานยอยืนถวายสงฆ์ส่ำเสื้อแนวเนื้อหน่อพุทโธ เจ้าอย่ามัวแต่ม่วนโก้ห้าวซื่นบ่มืนตาหลายถอน คุณบิดรมารดาไถ่แทนบ่ทันเกี้ยง คุณอนันตังเลี้ยงโจมเฮาเข้าใส่อู่ อุ้มใส่นม โจมใส่จู้ พระคุณเฒ่าแต่เก่าหลัง พากันฟ้าวต่อตั้ง ตั้งต่อดอกเจือจุน ลูกหลานเอ๋ย อย่าสะลืมบุญคุณค่าของน้ำนมข้าว ก่อนผญานำมาเว้าเตือนสอนดอกย้อนสั่ง จากจารย์ครูพงษ์มอบให้ผู้ฟัง ฝากพ่อแม่พี่น้องของข้อยคู่สู่คน พ่อแม่เลี้ยงแต่ต้นบากบั่นกตัญญู อีกกตเวทิตาตอบสนองสองท่าน เอวังคำวอนต้านไทยอีสานทุกบ้านช่อง อย่าลืมเด้อพี่น้องเจ้าผู้ทองคาลาน พระคุณพ่อพระคุณแม่ท่าน ให้ลูกหลานได้ไถ่ถอนตอบแทนเด้อ ลูกหลานเอ๋ย คำแพงเอ๋ย ครับ จบลงไปม่วนๆ นะครับเนาะ มื้อนี้ถือโอกาสมาแต่งผญาในการตอบบุญแทนคุณพ่อแม่ หวังว่าสิเป็นข้อคิดคติเตือนใจ ให้ลูกๆ หลานๆ ผู้รับฟัง หรือผู้ที่เป็นพ่อแม่นำไปตีแผ่บอกแก่ลูกแก่หลาน หน้าที่ของลูกของหลานมีจั่งใด มีห้าประการ ที่จารย์ครูพงษ์เอาไว้ นี่ล่ะครับ คือข้อแรกพ่อแม่เลี้ยงให้เฮาใหญ่เป็นคน มนุษย์ชนทั้งหลายลูกต้องหมายสนองใส่ สมกับมารดาไถ่ถือพาคาท้องใหญ่ ไผบ่ปองตอบใส่อย่าหวังได้ฮงเจริญ เนี่ย คือตอบบุญแทนคุณ พ่อแม่เลี้ยงแล้วก็ต้องเลี้ยงตอบ การเลี้ยงตอบพ่อแม่มีอยู่สองประการ หนึ่งเลี้ยงกาย สองเลี้ยงใจ เลี้ยงกายเพิ่นคือหาข้าวน้ำตามปลาให้พ่อแม่กินบ่ เคยหาบ่ ใหญ่มาปานนี้แล้ว เคยหาข้าวให้พ่อแม่กินบ่ เคยซื้อกับข้าวกับน้ำมาให้พ่อแม่บ่ เคยซื้อผ้าสโหล่งเสื่อหมากกะแลงบ่ ของอยากของกินในตลาดซื้อมาให้พ่อแม่บ่ พี่น้องสังเกตบ่ เมื่อพ่อเมื่อแม่ไปตลาด สิ่งที่พ่อแม่คิดฮอด ยามสิซื้อหยังสิคิดฮอดไผ คิดฮอดลูก ลูกกูมักอันนี้นะ ลูกกูอยากกินอันนี้นะ กูต้องซื้อไปให้ลูกกูเด้ น่ะ คือพ่อคือแม่ เมื่อลูกเมื่อหลานไปตลาด เคยคิดเห็นพ่อบ่ พ่อมักอันใด แม่มักอันใด มีแต่คิดว่า หมู่กูมักอันใด แฟนกูมักอันใด เอิ้นเขามากินหมูกระทะชาบู เคยคิดเห็นพ่อบ่ พ่อสิกินจั่งใด แม่สิอยู่จั่งใด คิดฮอดพ่อฮอดแม่แหน่เด้อลูกหล่าเด้อ คันเจ้ามีเงินมีคำ อย่าสิหลงชู้ อย่าสิหลงเพื่อนหลงแฟน จนลืมทดแทนบุญคุณพ่อแม่เด้อคำเด้อ คิดถี่ๆ หย่ำแหลกๆ ยามเฮาเจ็บเป็นเอ็นอุ่น ไผมาตบผ้าขี้ ตีผ้าอ้อม ป้อมผ้าเยี่ยว มาเช็ดโตให้ มาเบิ่งมาแยง น่ะ บ่มีไผฮักท่อพ่อท่อแม่เด้อ คำเด้อ จำดีๆ เด้อ เนี่ย คือเลี้ยงกายเพิ่น ซื้ออาหารของกินของไปฝากพ่อฝากแม่ หากับข้าวกับน้ำให้เพิ่น ตักน้ำให้พ่อแม่กินแม่ ลูกตักน้ำมาให้กินแม่ นี่ของมักเจ้า พ่อของมักเจ้าเด้อ เนี่ย เพิ่นว่าเลี้ยงกาย ส่วนเลี้ยงใจคือหยัง เลี้ยงใจคือการประพฤติตนประพฤติโต อย่าเป็นลูกชั่ว อย่าไปตีหัวหมาด่าแม่เจ๊ก อย่าไปสร้างเรื่องสร้างราว ดึงพ่อแม่ ให้จิตใจพ่อแม่โศกเศร้าเหงางันรันทด ลางเทื่อเฮาไปติดคุกติดตาราง บ่แม่นติดคนเดียว พ่อแม่ก็เอาใจไปติดนำ คิดฮอดลูก ซ้ำอกซ้ำใจ ลูกผู้อื่นนั่นนะ คือดีแท้ ลูกกูคือมาเป็นจั่งซี้ พัดสิว่าเด้ มันแม่นเด้อลูกหล่า คิดถี่ๆ ยามเฮาสร้างเรื่องสร้างราว คิดหัวอกหัวใจ เฮาบ่ได้ติดผู้เดียว พ่อแม่ก็ติดนำ คันเฮาเลี้ยงใจเพิ่นได้ ตั้งใจเรียน ยามเฮาน้อย ให้เฮาหมั่นเฮียนคุณ บุญเฮามี ยศสูงเพียงฟ้า ไปทางหน้า หาเงินได้ล้านหมื่น ไผผู้ความรู้ตื้น เงินแบงก์บ่แก่นถงคำเอ้ย เลี้ยงใจก็คือประพฤติโต อย่าให้พ่อแม่โศกเศร้าทุกข์อกทุกข์ใจนำ นี่คือข้อที่หนึ่ง ข้อที่สอง คือเพิ่นซี้กิจพ่อแม่ได้วางแผน ลูกต้องอาสาแทนเพิ่นชรากายลา ลูกต้องเห็นคุณค่าการงานต้องสานต่อ กิจการแม่พ่อผู้เกิดรุ่นให้รับช่วงอย่าหวงไว้ ให้ซอยกันเด้อ คือหมายความว่างานพ่อแม่เพิ่นเป็นพ่อค้าพ่อขาย เฮาก็ไปสืบการเป็นพ่อค้าแม่พ่อขาย พ่อแม่เฮ็ดไร่ไถนาก็ไปสืบฮอยตาการเฮ็ดไร่ไถนา เฮ็ดฮั้วเฮ็ดสวนจั่งใด เพิ่นเป็นพ่อไร่พ่อสวนก็ไปเฮ็ดนำเพิ่น เรียนรู้ สืบทอดกิจการของเพิ่น มันจั่งเป็นจั่งซั้นน่ะนะ นั่นมันจั่งซั้นเด้ ซอยเหลือกิจการงานเพิ่น เห็นเพิ่นแบกบักกระจก เห็นเพิ่นหาบน้ำมา แม่แล่นรับเพิ่น พ่อลูกคอยซื้อ นั่นเนี่ยคือซอยการซอยงาน ปัดกวาดเฮือนซาน อันใดพอซอยได้ ซอยเพิ่น ล้างถ้วยบ่วงส้วมจอง ซอยเพิ่นนะ ปัดเฮือนปัดซาน ซอยเพิ่น ลูกหลาน นี่คือสิ่งที่ลูกหลานควรเฮ็ดเด้อคำเด้อ ข้อที่สาม แม่นเลือดเนื้อแนวเผ่าพงศา ลูกต้องบูชาเสมอเศียร เสื้อซุมสกุลไว้ ราษฎรเต็มขั้นสายสัมพันธ์ อย่าได้เบื่อนามสกุล โคตรเสื้ออย่าลืมเหง้าเผ่าโตนะ คือฮักษาวงศ์ตระกูลเสื้อบิดาเฮาเฒ่าพ่อแม่ อย่าสิแว่จากพี่น้องหนีไปย่องผู้อื่นดี อย่าไปเห็นผู้อื่นดีกว่าพ่อกว่าแม่เจ้าของ ผู้อื่นน่ะ ยามเฮาเจ็บเป็นเอ็นอุ่น คิดถี่ๆ เด้อ บางคนลูกหลานฮักหมู่ฮักเพื่อนฮักแฟนดุหลาย บัดเกิดอุบัติเหตุมา เจ็บไข้ได้ป่วย ผู้เห็นผู้แรกคือไผ เห็นหน้าตาผู้แรกพ่อแม่ ผู้ที่นอนเฝ้าพ่อแม่ สังเกตเด้อ ยามเจ็บไข้ได้ป่วยยังอยู่โรงพยาบาล หมู่พวกมันเป็นได้แค่หมู่ หมู่ 10 คนบ่ส่ำแม่คนเดียว บ่ส่ำพ่อคนเดียวเด้ หมู่ตายหาได้ แฟ แฟนตายหาได้ คันพ่อแม่ตายหาบ่ได้เด้ สิหาไผมาแทนพ่อแทนแม่ คิดถี่ๆ เด้อคำเด้อ ลูกหลานเด้อ ไอ้จารย์นี่เห็นมาแล้วนะ เว้าแล้วก็สิไห้เด้อเนี่ย มันคึดฮอดพ่อแฮงพี่น้องเอ้ย ลูกแทนพ่อ หนอดแทนลำ อย่าเฮ็ดให้มันเสื่อมเสียนะ นี่ ข้อที่ 3 นี่ ดำรงวงศ์สกุลไว้ อย่าให้เสือเสื้อเสือซุมมันแกวขี้เหล้าเด้อ ข้อที่ 4 อิหยัง ข้อที่ 4 คือประพฤติให้เหมาะสม ตั้งใจเรียนเพียรศึกษาสั่งสมวิชาไว้ อย่าเป็นไฟลามไหม้เผาผลาญบ้านช่อง การกระทำเรื่องบ่ดีบ่ถูกต้อง อย่าไปข้องเกี่ยวมัน บางคนส่งลูกส่งหลานเรียนแล้ว ลูกหลานเอาความรู้มาฆ่าพ่อฆ่าแม่ คันพ่อแม่เว้าแหน่เจ้าก็อย่าเว้า พวกเจ้ามัน ป.4 พวกเจ้ามันโบราณ เฒ่าโบราณเต่าล้านปี ความรู้บ่ส่ำข้อย ข้อยที่จบปริญญา พัดว่าจั่งซั้น นี่เขาเอิ้นว่าเอาความรู้มาฆ่าพ่อฆ่าแม่ จบปริญญาย้อนไผ เงินละไผส่ง คัน ป.4 คันว่าเฒ่าล้านปีบ่ส่งมึง มึงสิจบบ่ หรือมึงหาเงินเองบ่ นั่น เห็นบ่ คันให้จารย์ครูพงษ์เว้ามันเป็นซั้นเด้ คิดถี่ๆ เด้ พวกเจ้าสิเอาความรู้ความสามารถมาฆ่าพ่อฆ่าแม่ เจ้าได้มาจากไผ แขนเจ้าได้มาจากไผ ตา หู จมูก ลิ้น กาย ใจ อาการ 32 เจ้าได้มาจากไผ พ่อแม่ให้เจ้ามา เจ้าจั่งมี ปัญญาพ่อแม่ให้มา จั่งมีเด้ ทุกอย่างน่ะมาจากพ่อจากแม่เด้ เจ้าคิดถี่ๆ เจ้าบ่ได้มาจากผู้อื่น คันพ่อแม่บ่เลี้ยงเตี้ยเปียงามเจ้าใหญ่มาปานนี้ เจ้าตายแต่โดนแล้ว นั้นเวลาได้ความรู้มา อย่าแท้ๆ กับผู้อื่นเจ้าเก่งได้ เจ้าอวดอ้างได้ แต่กับพ่อกับแม่นี่ห้ามอวด ห้ามอ้าง ห้ามมาเว้าให้พ่อแม่เสียน้ำอกน้ำใจเด็ดขาดเด้อลูกหลานเด้อ มันสิบ่เจริญ ลองเบิ่ง คันบ่เชื่อจารย์ครูพงษ์นะ ไผบ่ปองตอบใส่ อย่าหวังได้ฮุ่งเจริญ เนี่ยคือความจริง นั่นน่ะ พ่อแม่เลี้ยงมาหยัง พ่อแม่เลี้ยงก็หวังเพิ่งบุตรตาตน เลี้ยงใหญ่มาเป็นคนสิมอบมรดกได้ ก็หวังว่าลูกมอบมรดกให้ มันก็สิเอาไปทำอยากทำกิน ทรัพย์ในดินสินในน้ำ บ่แม่นมอบมรดกให้เอาไปเข้า ธ.ก.ส. หรือว่าเอาไปขายกินเด้ บ่แม่นจั่งซั้นเด้ มันบ่แม่น เลี้ยงหมากะหวังไว้ขบดูก เลี้ยงลูกกะหวังไว้กินแฮง ลูกบ่ฟังความพ่อความแม่เนี่ย ผีแก่เข้าหม้อนรกเด้ มันเป็นจั่งซั้นน่ะนะ แม่นเด้ แม่นบ่ นั่นคือจั่งซั้นน่ะนะ เนี่ยคือข้อที่ 4 ข้อที่ 5 ข้อที่ 5 ยามเพิ่นมุดมอดเมี้ยนชีวี ชีพวายสังขาร ลูกต้องบำเพ็ญทานก่อกองกุศลไว้ อุทิศอานิสงส์ให้แทนคุณผู้บุญลื่น สังฆทานย่อเยินถวายสงฆ์ ส่ำเสื้อแนวเนื้อหน่อพุทโธ นะ คือหมายความว่ายามเพิ่นอยู่เฮากะอุปถาก อุปถากเพิ่น ดูแลเพิ่น ยามเพิ่นจากกะทำบุญหา อยู่ก็อุปถาก จากก็ทำบุญหา เนี่ยคือข้อที่ 5 หน้าที่ของลูก นั่นนะ เจ้าอย่ามัวแต่โก้ห้าวซื่นบ่มื่นตา คุณบิดามารดาไถ่แทนบ่ทันเกี้ยง คุณอนันตังเลี้ยงโจมเฮาอุ้มใส่อู่ อุ้มใส่นมโจมใส่จู้ พระคุณเฒ่าแต่เก่าหลัง ลูกหลานเอ้ย กะให้ระลึกนึกถึงเฮา ไผเลี้ยงมาพาใหญ่ตอบแทนบุญเพิ่น เดี๋ยวเนี่ยพ่อแม่เฮาเฒ่าชะแลแก่ชรา ผมก็หงอกแล้ว เฒ่าแล้ว หลังเริ่มโกเริ่มโก่งแล้ว ลูกหลานเฮาบ่ได้ตอบบุญให้เพิ่น ฟ้าวเฮ็ดฟ้าวทำ วันพ่อกลับไป ถือพวงมาลัย เฮาอาจจะประมาทพลาดพลั้งด้วยเจตนาบ่เจตนาก็ดี ไปตะหมอบตอบขาถือพวงมาลัยไปเลย บ่ต้องโทรบอกเพิ่นก็ได้ เอาเซอร์ไพรส์เพิ่น ไปฮอดถือพวงมาลัยแล้วก็ก้มกราบเพิ่นอยู่ ถือขันไปนำ ใส่ดอกมะลิหรือใส่แป้งมา พ่อ ว่าซั่น เพิ่นขุดหมากกระจกอยู่ก็ก้มกราบ เอ้า ลูก มาแต่ยามใดนี่ พ่อ มาแต่กรุงเทพฯ คิดฮอดพ่อ ก้มกราบ มาบ มาบ กราบสามเทื่อ เป็นหยังคือกราบสามเทื่อ เพราะเพิ่นคือพระพรหมพระอรหันต์ให้เฮา กราบสามเทื่อคือพระสงฆ์ได้ โอ้ย กราบเทื่อแรกคุณพระปกปักรักษา คุณพระพุทธปกปักรักษา กราบเทื่อสองคุณพระธรรมปกเกล้า ย่ำกระหม่อมคุณพระสงฆ์เด้อ ปกเหนือเกศเกศาพ่อแม่เด้อ พ่อ ลูกมาแล้ว มอบพวงมาลัยให้ กราบแล้วก็เอาน้ำหดตีนดำๆ ของเพิ่นล้างออก ยกใส่เกล้าเท้าใส่หัวให้เพิ่น เหยียบหัวเฮาโลด พ่อเอ้ย ด้วยกายก็ดี วาจาก็ดี ด้วยใจก็ดีเด้อ ที่ลูกได้ประมาทพลาดพลั้ง พ่อเลี้ยงใหญ่ๆ มา ด้วยเจตนาบ่เจตนา ขอให้พ่ออโหสิกรรมให้เด้อ ลูกหลานมาขอขมาลาโทษบูชาคุณ อันซื้อกับข้าวกับน้ำมานำนี่ อันนี้เสื้อมัก กะแลงแม่ อันนี้ผ้าสโลงพ่อ อันพุ้นล่ะ อันคันอยากเป๊กก็มื้อแลงเด้อ อันให้ลูกกอดแหน่ เพิ่นจะว่าให้พรลูกแหน่ ค้ำคูณหมุนถึงเด้อลูกหลาน นั่นล่ะ เฮาสิเจริญรุ่งเรืองลูกหลานเด้อ เฮ็ดตามจารย์ครูพงษ์เว้าเด้อลูกหลานนะ นี่คือห้าข้อห้าประการ พี่น้องผู้เป็นพ่อเป็นแม่ก็อย่าลืมเด้ ไปบอกลูกสอนหลานนำนะ พรหมาติมาตาปิตโร บุพพาจริยาวุจจเร อาหุเนยยา จะ ปุตตานัง ปชายะ อนุกัมปติ พระพรหมของลูกของหลานคือพ่อคือแม่ นั่นล่ะ มันเป็นจั่งซั้นเด้ บ่แม่นว่าสิไปเห็นบุญคุณพ่อแม่ก็ยามหนูกินหม่อนจั่งคิดเห็นคุณแมว บัดลูกแขนแอ่วจั่งคิดเห็นคุณพ่อคุณแม่ บ่แม่นเด้ เสียโอกาส เสียเวลา หรือว่าพ่อตายจากแล้วจั่งมานึกถึงบุญคุณพ่อแม่เด้ บ่แม่นหน่อแม่นแนวเด้ มันเป็นจั่งซั้นเด้ นะ เห็นบ่ เอาลูกมาแขนแอ่ว โอ้ ตะกี้เฮาคือหนักแท้ พ่อแม่ก็คือสิเลี้ยงยากลำบากจั่งซี้น้อ ว่าซั้นว่า มันเป็นจั่งซั้นนั่นนะ เห็นบ่ พระเจ้าอชาตศัตรูนะ พระเจ้าอชาตศัตรูเชื่อพระเทวทัตหลาย สิฆ่าพ่อ เอาพระราชบัลลังก์นะ ย้อนลัดตัดตอน เอาพ่อไปขังไว้ พ่อก็บ่ตาย แม่เอาข้าวใส่มวยผลไปให้ อย่าฆ่าพ่อ พ่อก็ฝึกสมถกรรมฐาน ฟังธรรมพุทธเจ้าเข้าใจก็ปลง เพื่อไปเห็นพ่อเดินกรรมฐานอยู่ก็ไปเบิ่งให้เสนาอามาตย์ พ่อตายแล้ว พ่อบ่ได้ตาย พระเจ้าอชาตศัตรูให้เสนาไปจอบ พ่อบ่ทันตาย พระเจ้าพิมพิสารบ่ทันได้ตาย เมื่อพระเจ้าพิมพิสารบ่ทันตายก็บอกว่าเห็นพ่อเดินจงกรมต่อไปก็เอามีดไปปาดตีนพ่อ เอาเกลือโรย บ่ให้พ่อย่างจงกรม พ่ออยู่ด้วยย้อนกรรมฐาน พ่อก็ย่างบ่ได้ ทุกขเวทนาแฮงหลาย ในมื้อนั้นพ่อตาย แล้วก็กำเนิดเหตุสองประการ หนึ่ง พระเจ้าอชาตศัตรูนี่ได้ลูกกับพ่อตาย พ่อสวรรคตลง เสนาอามาตย์ก็มาเคาะประตู โอ้ย ถวายบังคมพระเจ้าข้า ผู้ข้ามีข่าวมารายงานพระองค์ อ้าว มีข่าวหยังล่ะ ผู้ข้ามีสองข่าว ข่าวดีกับข่าวบ่ดี พระองค์สิฟังข่าวใดก่อนข้าน้อย พระเจ้าอชาตศัตรูว่า เอ้า ฟังข่าวดีก่อน ว่าซั่น ข่าวดีคือเดี๋ยวนี้พระองค์ได้ประสูติพระโอรสล่ะ เป็นตาฮักตาแพง สมบูรณ์พูนผลแฮง เมื่อได้ยินว่าเจ้าของกำเนิดเกิดลูกชายมา คิดฮอดพ่อ ป๊าด ช่วงที่พ่อออกจากท้องแม่มา พ่อก็คือสิดีใจแนวนั้นว่า เฮ้ย เฮ้ย เสนาอามาตย์ ไปปล่อยพ่อเฮาเว้ย ไปปล่อยพ่อเฮาออกจากคุก ไปเอาพ่อเฮาจากคุกไปรักษาเดี๋ยวนี้ เสนาอามาตย์กราบทูลข่าวร้ายข้าน้อย พระเจ้าพิมพิสารเสด็จสวรรคตแล้ว เป็นลมกับหม่องลมท้าวโลด ยินว่าพ่อตาย เนี่ยล่ะเพิ่นจั่งว่า หนูกินหม่อนจั่งคิดเห็นคุณแมว ได้ลูกแขนแอ่วจั่งคิดเห็นคุณพ่อคุณแม่ บางคนบ่มีเวลา รอให้เจ้าของร่ำเจ้าของรวย จั่งสิมาตอบบุญแทนคุณ ลางเทื่อบ่มีโอกาส พ่อตายก่อน แม่ตายก่อน บ่ต้องรอลูกหล่า โทรศัพท์บอกคู่มื้อก็ได้ แม่เอ้ย พ่อเอ้ย ลูกคิดฮอดเด้อ บ่มีเงินคำไปดอก ลูกฝากแต่ความคิดฮอด ส่ำนั้นพ่อแม่ก็ดีใจ คันเจ้ามีเงินคำก็อย่าลืมป้อนเพิ่น อย่าลืมกตัญญูกตเวทิตา กตัญญูคือรู้คุณ แค่รู้คุณ กตเวทิตาคือการตอบบุญแทนคุณ เพียงเสี้ยวหนึ่งนะ พี่น้อง จั่งซั้นเด้อ มีโอกาสก็อย่าลืมลูกหลานเด้อ นะ มันเป็นจั่งซั้นเด้ เอ้า มื้อนี้ก็ให้พี่น้อง จงมีแต่ความสุขความเจริญ มีพลานามัยที่สมบูรณ์แข็งแรง เป็นฮ่มโพธิ์ต้นใหญ่ ต้นไทรต้นหนา อายุวรรณะสุขะพละสมใจดังหมายทุกประการเด้อพ่อเด้อแม่เด้อ อายุยืนยาวมั่นพันปีอย่าได้ลา มีเดชาเกียรติก้องคนกะย่องกล่าวขาน มีแต่หัวยามยามนามยศปรากฏไกล สุขสดใสในเมืองคนกว่าเขาทั้งข่าย พ้อแต่ดีอย่ามีฮ้ายมาทำลายให้หมางหมุ่น ความเจ็บเป็นเอ็นอุ่นอย่าสู่มีทอกินให้หายสิ้นส่วงตาเด้อ คุณพ่อทุกคนเด้อ มั่นยืน มั่นยืน สวัสดีครับ